มาสาตะวะ สัทธา ตังหลายเหย หนุ่มเฒ่า เตมาได้นั่งเต้าอยู่ดับฟัง ฟังแล้วจงได้หนอ จดจ๋ำหื้อแม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน เหิงเมินนานเป๋นขวบก็บ่ได้ปบจวบ ไกสอนสู่ใส ผามอดเม็นเผิง อันติดอยู่ลำไม้เติงไก่ตา ก็ปากั๋นมาสอสอดร้อนเอายอดบัวไข่ โอปะไมย ดังนี้แล้วก็มาได้หนุ่มเฒ่า หน่อญิงจาย พ่องก็มาฟัง บ่ได้ บ่ได้ พ่องก็บ่ฮู้เก๊าฮู้ป๋าย บ่ติดตวยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแหละนา ต้านตังหลายเหย จงแม่ใจ๋เล็งโลในธรรม ฟังแล้วจงได้จ๋ำไว้หื้อมั่นๆ เอาไว้ผาดับในต๋น จักเป๋นเม็งมงคลอันประเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่า สุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบนแลจั๊นฟ้า และสุขในเมืองแก้วยอด มหาเนรปาน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันปากั๋นมาสู่ดาฟัง ยังรสธรรมเตสนา กั๋นนี้เปื้อจักกล่าวจี้ยาวไป เถิงปารมีธรรม 10 ตั๊ด แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้ได้บำเพ็งบำเพ็ญมา ขอศรัทธาหนุ่มเฒ่าจุ่งถ่อมถ้าดาฟังบัดนี้แด่เต๊อะ ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล จำเริญโจค จำเริญใจ๋ จุ่งมีแก่ต้านบรรดาคณะศรัทธาญาติโยมนักศีลนักบุญป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า วาระโอกาสบัดนี้ อาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้สำแดงเตสน์เตสนาธรรมผ่านไปตังสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตลอดจ๋นเถิงเผยแผ่ไปยังเฟซบุ๊กไลฟ์วัดหนองยาว เป๋นประจ๋ำทุกวันเสาร์ วันนี้เป๋นวันเสาร์ตี้ 8 มีนาคม พุทธศักราช 2568 ศรัทธาญาติโยมตังหลาย ช่วงนี้ปะกั๋นพ่อง บ่ปะกั๋นพ่อง บางครั้งก็ศาสนกิจ กิจนิมนต์ ก็มาตรงกับวันเสาร์พอดี บ่ฮู้จะเยียะจาใดนะ ก็ในฐานะตี้เป๋นตุ๊เจ้าเนาะ ฮับกิจนิมนต์ศรัทธาญาติโยมแล้วเนาะ ก็จะต้องไปทำหน้าตี้หื้อดีตี้สุด เซาแล้วก็บ่ได้ออกอากาศ ก็เกื้อเติงหาศรัทธาญาติโยมเหมือนกั๋น วันนี้มีโอกาสเนาะ ก็ได้มาพบปะกับศรัทธาญาติโยมแหมครั้งนึ่งนะ เดี๋ยวกิ๋นข้าวแหนมข้าวงายเสร็จเรียบร้อยนะ ก็จะปาพระสงฆ์องค์เณรไปจ้วยก๋านจ้วยงานตี้วัดตุ้งเศรษฐี ซึ่งเปิ้นก็จะมีอบรมสมโภช เสกซ่อมย้อมยกสารูปปิมปาพระพุทธเจ้าอี้นะ งานมีในวันตี้ 11 12 13 3 วันเน่อ ศรัทธาญาติโยม ปากั๋นไปฮ่วมบุญได้ วัดตุ้งเศรษฐีอยู่ตี้ไหน นี่ ก็ลายวัดเฟยไฮไปหน้อยเดียว ติดกับวัดเวียงมน อยู่ก๋างต้ง ศรัทธาญาติโยม นะ หนต้าหนตางเข้ามาก็ผ่านไปตางถนนหลักสายเส้นใหญ่ เจียงใหม่เจียงฮาย เข้าตี้ปากตางนุจนาถก็ได้ ศรัทธาญาติโยม นะ ซึ่งเปิ้นก็ได้สร้างวัดใหม่ แป๋งวัดใหม่ นะ วัดนี้ ศรัทธาญาติโยมตังหลาย เนาะ เมื่อ 2-3 ปี๋ตี้ผ่านมานั้น นะ ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ก็ไปจ้วยกั๋นแป๋งกั๋นสร้างศาลาบำเพ็ญบุญขึ้นมานึ่งหลัง เนาะ ซึ่งก็นำโดยท่านอาจ๋ารย์ พระครูอภิวัฒนวิกรม ตลอดจ๋นเถิงครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุทุกต๋น ตี้เปิ้นไปฮ่วมก่อสร้างห้างแป๋ง บัดนี้ศรัทธาญาติโยมตังหลาย เนาะ ตังเจ้าอาวาสเปิ้น คณะศรัทธาญาติโยมตังหลาย เปิ้นก็จะได้มีก๋าน นะ อบรมสมโภชสารูปพระพุทธเจ้า เสกซ่อมย้อมยกไข่ต๋าพระเจ้า ศรัทธาญาติโยม เปื้อตี้ หื้อได้เป๋นตี้ศูนย์รวมจิตใจ๋ของคณะศรัทธาญาติโยมป้อแม่ปี้น้องตังหลายตี้มาจากทิศตังสี่ บ่เต้าแต่นั้น ยังมีก๋านยกฉัตรสืบโหราจาต๋าหลวง ศรัทธาเก๊า ศรัทธาญาติโยมอะหยังต่างๆ ตวย ฉะนั้นก็อาตมาภาพก็ถือเอาโอกาสนี้ จักจวนเจิญจวน นะ ศรัทธาญาติโยมป้อแม่ปี้น้อง ตังเวียงป่าเป้า ตังแม่ขจาน จักจวนศรัทธาญาติโยม นะ ตี้ฟังสถานีวิทยุคลื่นสีขาว ได้เข้ามาจ้วยกั๋น แป๋งสร้างวัดใหม่วัดนี้ หื้อมีความจ๋ำเริญรุ่งเรือง ก๊ำจูพระพุทธศาสนาไปใจ๋ๆ ก็เป๋นก๋านสร้างบารมีธรรม หื้อเกิดขึ้นกับต๋นกับตั๋วกับจิตกับใจ๋ เนาะ ฉะนั้นวันนี้ก็เลยเอาธรรมะเรื่องของบารมี 10 นะ บารมี 10 ข้อ ตี้เฮาอยู่บ้านบ่ดายบ่ดายเนี่ย เฮาก็สร้างได้ มานำเสนอ จี้แจงหื้อกับศรัทธาญาติโยมตังหลาย แล้วก็จะได้เชื่อมโยงไปเถิง นะ ก๋านสร้างบารมีธรรมของพระเวสสันดร มาเล่าหื้อศรัทธาญาติโยมได้สดับรับฟัง นะ บารมี 10 ตี้อยู่บ้าน เฮาก็สามารถสร้างได้ โอ้ มันได้แต๊หือตุ๊เจ้า เฮาจะสร้างบารมี 10 นี่ เฮาอยู่บ้านบ่ดายบ่ดาย เฮาจะสร้างบารมี 10 ได้แต๊หือตุ๊เจ้า ก็ตอบไปว่าได้ ศรัทธาญาติโยม ข้อตี้ 1 รู้จักให้ นี่ ก็เป๋นตานะบารมี ยกตั๋วอย่างเช่น เนาะ เฮาอยู่บ้าน นะ ก๋านงานในสังคม นะ บ้านวัดโฮงเฮียน เปิ้นมีก๋านทำบุญสุนทรตานอะหยังต่างๆ เนาะ เฮาก็ฮ้ายก็ฮอมเปิ้น เต้าข้าวปั้น สามีภรรยาตี้อยู่ในบ้านในจอง เนาะ เฮาหื้อความฮักความเข้าใจ๋ จี้แจงธรรมะตี้ดีตี้ถูกต้องหื้อกับลูกกับหลานเฮา อันนี้เปิ้นก็ฮ้องว่าเป๋นก๋านสร้างตานะบารมี บารมีตี้เกี่ยวกับก๋านรู้จักให้ นี่ ข้อตี้สอง ก๋าย วาจ๋า และจิตใจ๋ดี เป๋นศีลบารมีธรรม เฮาอยู่บ้านอยู่จองน่ะ ศรัทธาญาติโยม เฮาฮักษาศีลห้าหื้อมันครบนี่นะ ตั้งมั่นก๋ายวาจ๋าใจ๋หื้อดีนะ บ่หลงไปในอกุศลบาปธรรมตังหลาย อันนี้ก็เป๋นก๋านฮักษาศีล เปิ้นฮ้องว่าศีลบารมี ข้อตี้สาม บวชก๋ายบวชจิต นี่ เฮาอยู่ตี้บ้านเฮา เฮาก็สามารถตี้จะสำรวมก๋ายวาจ๋าใจ๋หื้อตั้งมั่น บ่ผิดศีล บ่ผิดธรรม มีสติสัมปชัญญะ อยู่กับต๋นกับตั๋วตลอดเวลา พุทโธ ธัมโม สังโฆ อยู่ตลอดเวลา หายใจ๋เข้าฮู้ หายใจ๋ออกฮู้ ทำก๋านงานฮู้ ซักผ้าฮู้ตั๋ว ทำอาหารก็ฮู้ตั๋วว่าทำอาหาร เข้าห้องน้ำก็ฮู้ตั๋วว่าเข้าห้องน้ำ กวาดบ้านก็ฮู้ตั๋วว่าก่ำลังกวาดบ้าน อันนี้แหละศรัทธาญาติโยมเปิ้นฮ้องว่า เฮาก่ำลังบวชก๋ายบวชจิตอยู่นะ เปิ้นฮ้องว่าเป๋นเนกขัมมะบารมี ข้อตี้สี่ เฮาหมั่นศึกษาธรรม ฟังครูบาอาจ๋ารย์ ตางสถานีวิทยุ ฟังตางยูทูบ เอาหนังสือธรรมะมาศึกษาฮ่ำเฮียน ปึกอ่านเขียนด้วยใจ๋ตี้มีความตั้งมั่น หมั่นศึกษาหาความฮู้ โอ้ บ่าเดี่ยวนี้ตางยูทูบ ตางธรรมะอะหยังต่างๆ โอ้ ฟังกั๋นได้สบาย โลกเปิดกว้าง เทคโนโลยีเปิดกว้างขึ้น อันนี้เปิ้นก็ฮ้องว่าเป๋นปัญญาบารมี ศรัทธาญาติโยมนะ ต่อไปข้อตี้ห้า ละชั่วทำความเพียรที่ดี นี่ เฮาอยู่บ้านเฮาเนาะ เฮาบ่ทำชั่ว เฮาสร้างแต่คุณงามความดี ขยันหมั่นเพียรในก๋านสร้างคุณงามความดี เฮาฮักษาศีลฮักษาธรรม หมั่นสวดโยโกฮ้อง ไหว้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตึงเมื่อเจ๊า ตึงเมื่อแลง ตึงเมื่อคืน อี้นะ อันนี้เปิ้นฮ้องว่าเฮาก่ำลังละความชั่วและก็ทำความดีอยู่ ศรัทธาญาติโยม อันนี้เปิ้นฮ้องว่าวิริยะบารมี นี่ อาตมาหันศรัทธาญาติโยม โอ้ ไลฟ์สดสวดมนต์ไหว้พระตึงวัน นั่งสมาธิตึงเจ๊าตึงแลง โอ้ นะ อันนี้เปิ้นฮ้องว่าวิริยะบารมี เพียรในก๋านสร้างคุณงามความดี ต่อไปข้อตี้หกนะ ทนอารมณ์ต่างๆ ได้ด้วยสติที่มั่นคง อยู่บ้านศรัทธาญาติโยมอดทนต่ออารมณ์ต่างๆ บางครั้งลูกเต้าผัวขวัญสามีภรรยา โอ้ อู้จ๋ากั๋นบ่เข้าหู ตก เฮาก็มีจิตใจ๋ตี้อดทน อดทน อดทน ทน อดทน อด ต่อกำเสียดสี ต่อกำอะหยังต่างๆ ตี้สามีลูกเต้าภรรยา ได้ว่าได้จ๋าได้อั้วหยังต่างๆ ตี้ขาดสติไป เฮาก็มีความอดทนต่ออารมณ์ต่างๆ เหล่านั้นตี้มันมากระทบต๋า หู จมูก ลิ้น ก๋าย และใจ๋ของเฮาได้อี้นะ เฮาทำเอาหูไปนา เอาต๋าไปไฮ่แห บ่สนใจ๋ ฟังหูซ้ายทะลุหูขวาแห ป่อยอารมณ์มันเย็น อารมณ์มันดีขึ้นมาเมื่อใดนี่ เฮาก้อยอู้ก้อยจ๋ากั๋นด้วยเหตุด้วยผล ถ้าอะลึงตึงตังใส่กั๋นหั้น โอ้ ศรัทธาญาติโยม บ้านหลังนั้น ครอบครัวนั้นก็บ่มีความสุข เนี่ย ถ้าเฮาอดทนเนาะ ต่ออารมณ์สิ่งต่างๆ เหล่านั้นได้นี่ เปิ้นฮ้องว่าขันติบารมี ศรัทธาญาติ เนี่ย ถ้าเฮาอดทนเนาะ ต่ออารมณ์สิ่งต่างๆ เหล่านั้นได้นี่ เปิ้นฮ้องว่าขันติบารมี ศรัทธาญาติโยม อ่ะ ต่อไปข้อตี้เจ็ด พูดจริง ทำจริง นี่ เฮาอยู่ในบ้านเฮาหลังนึ่งเนาะ เฮาทำเศรษฐกิจพอเพียง เฮาทำเศรษฐกิจปลูกพืชผัก ธัญญาหารผลหมากราก ธัญญาหารผลหมากราก ทำเป๋นตั๋วอย่างหื้อกับ ทำเป๋นตั๋วอย่างหื้อกับลูกเต้าเข้าปั้นของเฮา ทำความสะอาดบ้านจองเสนาสนะ ล้างรถล้างลา ซักผ้าซักครัว เยียะหื้อเป๋นตั๋วอย่างหื้อลูกเต้าเหล่าหลาน แล้วก็สอนหื้อลูกเต้าเหล่าหลานนั้นทำด้วยตั๋วเอง ฝึกวินัยหื้อกับลูกเต้าเหล่าหลานทำด้วยตนเอง ซักผ้าจะอี้นะลูก ทำกับข้าวจะอี้นะลูก หุงข้าวจะอี้เน่อ ทอดไข่จะอี้เน่อ ผัดผักจะอี้เน่อ สอนเขา หื้อเขามาเยียะมาทำตวย อู้จริงทำจริง บ่ใจ้ว่าไปเยียะหื้อเขากิ๋นหื้อหมด ศรัทธาญาติโยม แล้วเขาจะเยียะอะหยังบ่จ้าง ศรัทธาญาติโยม ป้อแม่ปู่ย่าต๋ายายบางคนบางหลังนี่ โอ้ เนาะ ซักผ้าหื้อ เยียะกิ๋นหื้อ หุงข้าวหื้อ ลูกหลานมันหันอย่างอั้นน่ะ มันก็ย่ามใจ๋กับศรัทธาญาติโยม มันบ่มีความเพียรพยายามตี้จะจ้วยเหลือตั๋วเก่า ถ้าวันใดวันนึ่ง ถ้าป้อแม่ปู่ย่าต๋ายาย เจ็บเป๋นล้มต๋ายไปเนาะ ศรัทธาญาติโยม เขาจะเยียะจาใด เพราะเขาบ่ได้ถูกฝึกมา นะ แต่ถ้าเขาถูกฝึกแล้ว ศรัทธาญาติโยม เขาก็สามารถตี้จะเอาตั๋วรอดได้ นี่ เพราะฉะนั้นสอนเขานะ ศรัทธาญาติโยม นะ อู้แต๊ ทำแต๊ สอนเขาแต๊ๆ อันนี้เป๋นสัจจะบารมี นี่ เฮาอยู่บ้านเฮาก็ทำได้นะ ศรัทธาญาติโยม อ่ะ ต่อไปข้อตี้แปด มีความตั้งอกตั้งใจ๋ในสิ่งที่ทำ นี่ ยกตั๋วอย่างเช่น เฮาพยายามฝึกตั๋วเก่า ในก๋านตี้จะบำเพ็ญคุณงามความดี ก็คือว่า หมั่นสวดมนต์ไหว้พระ ประพฤติปฏิบัติธรรม นั่งสมาธิอยู่ในบ้านในจองของเฮานะ ตึงเมื่อเจ๊า ตึงเมื่อแลง ตึงเมื่อคืน นะ อาตมาเจื้อว่าบ้านทุกหลังนี่มีสาฮูปพระพุทธเจ้า มีห้องพระห้องกรรมฐานอยู่ เฮาก็เข้าไป ศรัทธาญาติโยม นั่งสมาธิภาวนาสวดมนต์ขยันเป๋นอาจิณ ขยันหมั่นเพียรทำ นะ ตั้งอกตั้งใจ๋ว่า โอ้ จะสร้างบุญสร้างกุศลหื้อเกิดขึ้นกับตั๋วเฮา ตึงเมื่อเจ๊าเมื่อตอน เมื่อแลงเมื่อค่ำเมื่อคืน ก่อนหลับก่อนนอน นะ ทำความเพียรพยายามสร้างบุญเอาไว้ และบ่ปล่อยเวลาหื้อเปล่าประโยชน์ นี่ลูก อันนี้เปิ้นฮ้องว่าคนมีความตั้งอกตั้งใจ๋เนาะ อันนี้เปิ้นฮ้องว่าอธิษฐานบารมี ฮะ บารมี 10 อะ อยู่ในบ้านเฮาหั้นน่ะ ขึ้นอยู่กับว่าเฮาทำกับบ่ทำต่ออันน่ะนะ ต่อไปข้อตี้ 9 สร้างความรักให้กว้างใหญ่ นี่ เฮาอยู่ในบ้านของเฮาหลังนึ่ง เฮาพยายามสร้างความฮักความเมตต๋า เฮาอย่าสร้างความเดือดเนื้อร้อนอกร้อนใจ๋ อย่าสร้างความเกลียดชังหื้อเกิดขึ้นในบ้านของเฮา ปี้ฮู้สองน้องฮู้นึ่ง จ้วยกั๋นหาเหตุหาผล หาความเป๋นก๋าง ครอบครัวของเฮาก็จะมีความสุข เฮาใจ๊ความฮักความเมตต๋าของเฮานั้น เป๋นตั๋วร้อยรัดครอบครัวของเฮา หื้อมีความฮักความเมตต๋าซึ่งกั๋นและกั๋น ผัวก็ฮักเมียบ่นอกใจ๋เมีย เมียก็ฮักผัวบ่นอกใจ๋ผัว ป้อแม่ดูแลลูกเต้า อันใดขาดตกบกพร่องไป ก็หาหื้อมาเติมมาเต๋มหื้อได้ แล้วก็สอนลูกเต้าเข้าปั้นเฮา นะ หื้อมีความฮักความเมตต๋า ต่อสรรพสัตว์ตังหลาย ต่อเปื้อนมนุษย์ นะ เข้าหมากาไก่อะหยังต่างๆ ในบ้านในจอง เผื่อแผ่เมตต๋าหื้อไป ศรัทธาญาติโยม อันนี้แหละเปิ้นฮ้องว่า เมตตาบารมี ต่อไปข้อตี้ 10 บารมี ข้อสุดท้าย รู้จักปล่อยให้ รู้จักวาง ปล่อยให้ลง ปลงให้เป็น นี่ บางทีในบ้านครอบครัวของเฮา ศรัทธาญาติโยม โอ้ เนาะ นะ บางครั้งเฮาก็บ่สามารถตี้จะแก้ไขปัญหาอะหยังต่างๆ ตี้มันเกิดขึ้นได้เนาะ มันเกินสติปัญญาของเฮา มันเกินความสามารถของเฮา เฮาก็ต้องปล่อยให้เป็น เย็นให้ได้ ก็คือป๋งวางพ่อง ยกตั๋วอย่างบางครอบครัวเนี่ย โอ้ สามีติดยาเสพติดเยียะ ลูกติดยาเสพติดเยียะ ศรัทธาญาติโยม มันมีแต๊นะ โอ้ เฮาในฐานะตี้เป๋นเมีย โอ้ เฮาห้ามเขาบ่ได้ล่ะ เถิงว่าไปห้ามไป เออ มาฆ่าเฮาต๋ายเนี่ย จะเยียะจาใดนั้น บางสิ่งบางอย่างตี้มันเกินสติปัญญาของเฮาก็เนาะ เฮาก็ป่อยป๋งไป หื้อเป๋นหน้าตี้ของกรรมจัดก๋านเขาคนเดียว เนาะ ตี้จริงใจ๋เฮาก็เป๋นห่วงเขาเหมือนกั๋น ห่วงสามี ห่วงลูกเต้า แต่เมื่อเขาถลำลึกไปเกี่ยวข้องกับยาเสพติดอะหยังต่างๆ เนี่ย เฮาก็จะต้องเอาตั๋วเฮารอดหื้อก่อน ศรัทธาญาติโยม เมื่อตักเตือนแล้ว แนะนำแล้ว เขาบ่เจื้อบ่ฟัง ก็ปล่อยหื้อเป๋นกฎแห่งกรรมดำเนินก๋านไป ปล่อยหื้อมันเป๋นกฎหมายบ้านเมืองดำเนินก๋านไป ศรัทธาญาติโยมเนาะ อันนี้เปิ้นฮ้องว่าฮู้จักป๋ง ฮู้จักวาง นะ ปล่อยให้เป็นเย็นให้ได้ เปิ้นฮ้องว่าเป๋นอุเบกขาบารมีเนี่ย ศรัทธาญาติโยม ฉะนั้นบารมี 10 ข้อ นึ่ง ฮู้จักหื้อเป๋นตานะบารมี สอง สำรวมกายวาจาใจ๋เป๋นศีลบารมี สาม บวชกายบวชจิตเป๋นเนกขัมมะบารมี สี่ หมั่นศึกษาธรรมะเป๋นปัญญาบารมี ห้า ละชั่วทำความดีเป๋นวิริยะบารมี หก อดทนอารมณ์ต่างๆ ตี้เกิดขึ้นได้เป๋นขันติบารมี เจ็ด อู้จริงทำจริงเป๋นสัจจะบารมี แปด มีความตั้งอกตั้งใจ๋แน่วแน่เป๋นอธิฏฐานบารมี เก้า มีความฮักความเมตต๋าเป๋นเมตต๋าบารมี 10 ฮู้จักปลงจักวางก็เป๋นอุเบกขาบารมี ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม บารมี 10 ตั๊ดนะ ตี้เฮาอยู่ตี้บ้านของเฮาเนี่ย เฮาก็สามารถตี้จะสร้างบารมีเกิดขึ้นได้ บางคนก็เข้าใจ๋ผิดว่า โอ้ จะสร้างบารมีนี่นะ จะต้องเข้าวัดเข้าวา ต้องอันนั้น ต้องอันนี้นะ อันนั้นก็ส่วนนึ่ง ศรัทธาญาติโยม ตี้เป๋นหนตางในก๋านสร้างบารมี แต่สิ่งตี้อยู่ใก้ตั๋ว บารมีธรรมตี้อยู่ใก้ตั๋วของหมู่เฮาตังหลายนั่นก็คือว่า เฮาเอาตี้บ้านตี้จองของเฮานั้นนะ สร้างบารมี 10 ตั๊ดเอาไว้เป๋นพื้นฐานเหียก่อน ส่วนก๋านไปวัดไปวา ไปฮ่วมสร้างบุญสร้างกุศลตี้หั้น เฮาก็เอาไว้เป๋นบุญสมทบ ศรัทธาญาติโยม เอาไว้เป๋นบารมีสมทบนะ เอาไปเปาะกับบารมี 10 ตั๊ดเนาะ ตี้เฮาสร้างเอาไว้ตี้บ้านตี้จองของเฮานะ อยู่บ้านเฮาก็สร้างบารมีธรรม อยู่วัด ไปวัดเฮาก็สร้างบารมีธรรมเพิ่มเติม มันก็จะสนับสนุน ศรัทธาญาติโยม ฮอมนักขึ้น นักขึ้น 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 ก็เป๋นบารมีธรรมตี้สูงส่ง ตี้จะติดตั๋วเฮาไปในทุกภพทุกจาติ ศรัทธาญาติโยม เหมือนกับพระเวสสันดรน่ะ ศรัทธาญาติโยม เปิ้นเป๋นลูกของพระเจ้าสัญชัยและพระนางผุสดีเนาะ ตั้งแต่เมื่อน้อยอะ ศรัทธาญาติโยมนะ พระเวสสันดรเนี่ย โอ้ มีจิตใจ๋ในก๋านสร้างบุญสร้างกุศล มีจิตใจ๋ตี้จะศึกษาธรรมะ ต้องนะ พระองค์ท่านพระเวสสันดรเนี่ย เสียสละวัตถุภายนอกนะ ก๋านเสียสละวัตถุต่างๆ ภายนอก ทรัพย์สินเงินคำอะหยังต่างๆ เนี่ย ศรัทธาญาติโยม เปิ้นฮ้องว่าเป๋นก๋านละวางความยึดมั่นถือมั่นในตั๋วต๋น นี่ สละออกไป ใจ๋มันก็เบา สละนักมันก็ออกไปนัก สละน้อยมันก็ออกไปน้อย ในสมัยชมพูทวีปสมัยนั้นน่ะ ศรัทธาญาติโยมนะ ในยุคของพระเวสสันดรนี่ ก๋านหื้อตานถือว่าเป๋นคุณธรรมอันสูงสุดนะ เพราะว่าก๋านหื้อตานของพระเวสสันดรนั้น เป๋นก๋านหื้อตานตี้เกิดจากปัญญา ตี้ฮู้แจ้งว่าความตุ๊กข์เกิดจากกิเลส เกิดจากตัณหา เกิดจากความยึดมั่นถือมั่นนะ และเป๋นหนตางตี้จะปาหื้อป๊นตุ๊กข์ได้ นี่ อย่างสมัยนึ่งศรัทธาญาติโยมนะ แคว้นสีพีเนาะ โอ้ โอ้ จากเป๋นเมืองเมืองนึ่งตี้มีความเจริญรุ่งเรือง โต้ จู่ๆ ก็เกิดประสบภัยแล้งเนาะ หมู่พราหมณ์ตังหลายก็เดินต้าเดินตางมาขอจ๊างปัจจัยนาค จ๊างกู้บ้านกู้เมืองตี้มีอานุภาพ เยียะหื้อฝนตกต้องต๋ามฤดูกาล พระเวสสันดร โอ้ หันจาอั้นแล้ว โอ้ ก็มีพระเมตต๋า นะ ยกจ๊างหื้อศรัทธาญาติโยม ทั้งๆ ตี้พระองค์ก็ฮู้อยู่แล้วว่า โอ้ ก๋านหื้อตานจ๊างในครั้งนี้ จะนำความบ่ปออกบ่ปอใจ๋มาสู่อาณาประชาราษฎร์เมืองสีพี แต่ด้วยพระปัญญาอันล้ำลึกลึกซึ้งของพระเวสสันดรนะ หันว่าความตุ๊กข์ของจาวบ้านจาวเมืองนะ แคว้นกลิงครัฐนั้นมันยิ่งใหญ่กว่า โอ้ เนาะ เฮาก็อยู่ดีกิ๋นดีอยู่แล้ว บ้านเมืองของเฮาก็อยู่ดีมีสุขอยู่แล้ว เฮาก็เผื่อแผ่เนาะ เมตต๋าบารมีหื้อกับนะ จาวเมืองกลิงครัฐนี่นะ เนี่ย ศรัทธาญาติโยม เปิ้นฮู้แล้วนะ ว่าอะหยังจะเกิดขึ้น เปิ้นก็เลยตัดสินใจ๋ด้วยความบริสุทธิ์ด้วยปัญญาของพระองค์ แล้วก็พระราชทานจ๊างปัจจัยนาค หื้อกับหมู่พราหมณ์ไป โดยบ่ได้ลังเลใจ๋แม้แต่น้อย ศรัทธาญาติโยม เนี่ย อันนี้คือลักษณะของผู้มีบุญ หลังจากนั้นเมื่อข่าวแพร่สะพัดไป ศรัทธาประชาชนต่างก็ปากั๋นโกรธกั๋นเคียดกั๋นแค้น เอา ไปขับไล่พระเวสสันดรออกจากบ้านจากเมืองไปในตี้สุด แต่พระองค์ท่านเข้าใจ๋ดี นะ เข้าใจ๋ดี แล้วก็ยอมทำต๋ามกฎ และเปื้อเป๋นก๋านทดสอบขันติบารมีของพระเวสสันดรตวย ว่าเฮาจะมีความอดทนต่อกำแจ้ง กำด่า กำว่า กำติฉินนินทาต่อของปี้น้องจาวเมืองสีพีได้มากน้อยขนาดไหน ในตี้สุดก็ลาออกจากบ้านจากเมืองไปปู๊น ไปอาศัยอยู่ตี้เขาวงกตปู๊น ศรัทธาญาติโยม นี่ เมื่อไปอยู่ตี้เขาวงกตอะ ศรัทธาญาติโยม ก็สร้างบารมีแหม ศรัทธาญาติโยม พัฒนาจิตพัฒนาใจ๋ โอ้ บำเพ็ญทานศีลภาวนา นั่งเจริญสมาธิ ปล่อยวางความตุ๊กข์อะหยังต่างๆ ตี้มันเกิดในจิตในใจ๋ ก๋ายอยู่ตี้ไหน จิตอยู่ตี้ไหน เฮาก็สามารถตี้จะสร้างคุณงามความดีได้ทั้งนั้นน่ะ ศรัทธาญาติโยม นะ เฮาอยู่บ้าน เฮาก็สามารถตี้จะพัฒนาก๋ายใจ๋ของเฮาได้ เฮาอยู่ป่าอยู่เขา เฮาก็สามารถจะพัฒนาเจริญสติ ก๋ายกับใจ๋ของเฮาได้ เฮาขึ้นรถลงเรือ ขึ้นเหนือล่องใต้ ไปตี้หั้นตี้นี่ เมื่อเฮามีก๋าย เมื่อเฮามีจิตอยู่กับตั๋วเฮาอยู่แล้ว เฮาก็สามารถตี้จะพัฒนาจิตใจ๋ของเฮาได้เหมือนพระเวสสันดร ศรัทธาญาติโยม นะ นอกเสียจากว่า เฮามีแต่ก๋าย แต่ว่าจิตของเฮานั้น ออกจากร่างก๋ายไปแล้ว ก็คือว่าเฮาต๋ายนั่นน่ะ ศรัทธาญาติโยม อันว่าคนต๋ายนั้นเปรียบกับเหมือนต้นไม้ต้นนึ่ง ตี้บ่มีความฮู้สึกฮู้สาอะหยังสักอันสักอย่าง ศรัทธาญาติโยม เมื่อดวงจิตออกไปแล้วเนี่ย พระพุทธเจ้าตรัสว่า ร่างกายของคนตี้ต๋ายแล้วนั้น ก็เปรียบเสมือนขอนต้นไม้ ตี้ทิ้งไว้ในก๋างป่า ผุพังไปในตี้สุด ธาตุดินน้ำลมไฟอะหยังต่างๆ ในร่างกายนั้น มันดับแตกสลายไปแล้ว อันนี้บ่สามารถตี้จะบำเพ็ญบารมี 10 ทัศได้แล้วนะ ศรัทธาญาติโยม ถ้าต๋ายไปแล้วเนี่ย แต่ใจ๋นี่มันไป ไปไหนก็ไปสู่ตางตี้ดีและก็ตางตี้บ่ดี ต๋ามบุญบารมีธรรมตี้เฮาได้สร้างไว้ในภพในจาติเนี่ย ศรัทธาญาติโยม นะ พระเวสสันดรเข้าไปอยู่ในป่าก็เนี่ย ใจ๊ก๋ายใจ๊ใจ๋เนาะ สร้างคุณธรรมคุณงามความดี บำเพ็ญบารมี 10 ทัศนะ โปรดสรรพสัตว์ตังหลายนะ ตี้อยู่ในป่าเขาวงกตเนี่ย ต่อมาพระองค์ท่านก็สละลูกเต้าเข้าปันหื้อกับปู่พราหมณ์ชูชกแหมลูก นี่นะ เปิ้นฮ้องบำเพ็ญปรมัตถบารมี ปุตตะบารมี นี่ เนี่ย ทำหื้อหันว่า ความเมตต๋ามหากรุณาในจิตในใจ๋เปิ้นนั้น เป๋นสิ่งตี้กว้างขวาง เปิ้นหันประโยชน์ของก๋านตรัสรู้ธรรม ประโยชน์ของจาวโลกนักกว่าประโยชน์ส่วนต๋น โต๊ะ ตัดใจ๋ขนาดใดเนาะ ศรัทธาญาติโยมเนาะ โอ้ นะ หื้อตานลูกเต้าเข้าปันนะ โต๊ะ เปิ้นจะตัดใจ๋ได้ขนาดไหน นะ เปิ้นต้องตัดความฮักของป้อของแม่ตี้มีต่อลูก ตัดสายใยตี้แข็งแกร่ง ตี้เป๋นธรรมชาติของมนุษย์ได้ สละแม้แต่บุตรลูกเต้า เป๋นก๋านพัฒนาจิตใจ๋ตี้เหนือธรรมชาติ ศรัทธาญาติโยม อย่างหมู่เฮาเขานี่ โต๊ะ ทำได้ยาก พระพุทธเจ้านี่นะ เปิ้นทำได้เนาะ แล้วก็มีองค์เดียวในโลกนะ ตี้ทำได้ ศรัทธาญาติโยม อันเปิ้นไปเป๋นพระพุทธเจ้าได้จาใดเนาะ ศรัทธาญาติโยมเนาะ นะ แต่หมู่เฮาเขาต้านตังหลายก็บ่ต้องเถิงขนาดนั้นก็ได้ เสียสละทรัพย์ก็ได้นะ สละร่างกายจิตใจ๋ก็ได้ หื้อตานนะ ก่อยๆ สร้างคุณงามความดีไปเตื้อเล็กเตื้อน้อยเอาเนาะ นะ ต่อมาก็หื้อตานนางมัทรีแหม เอี้ย ศรัทธาญาติโยม ดู หื้อตานลูกตานเมียแหมเนาะ เอี้ย นะ อันก๋านหื้อตานเมียนี่ โอ้ ก็เป๋นบทพิสูจน์สุดท้ายของพระเวสสันดรเนาะ ในเรื่องของก๋านปล่อยวาง เนาะ นะ วางจิตวางใจ๋ ก๋านหื้อตานลูกแล้ว โต๊ะ ก็ยังหนักหนาสาหัสแล้วนะ อันนี้หื้อตานเมียแหม ศรัทธาญาติโยม นะ ก็เป๋นบทพิสูจน์ของก๋านปล่อยวางของพระเวสสันดร เป๋นก๋านปล่อยวางในระดับตี้ลึกตี้สุดนะ เพราะว่าในชมพูทวีปยุคนั้น ภรรยาถือว่าเป๋นดวงจิตดวงใจ๋ของสามี สามีถือได้ว่าเป๋นดวงจิตดวงใจ๋ของภรรยา แต่ด้วยสติปัญญาอันเฉียบแหลมของพระองค์เวสสันดรนะ เปื้อตี้จะต้องก๋านความหลุดป๊นจากตี้แท้จริงในวัฏฏะสงสารนะ เฮาก็จะต้องสละหื้อได้ สละเมียก็เหมือนสละตั๋วต๋นของเฮานั่นเอง อิโล พระเวสสันดรเปิ้นว่าอี้ ถ้าเฮาสละตั๋วต๋นเฮาได้เนี่ย โอ้ เฮาก็เข้าเถิงแห่งมหาทานบารมี เนี่ย ศรัทธาญาติโยมหันก่อ อันนี้เป๋นก๋านสร้างคุณงามความดีของพระเวสสันดร นะ ตี้อาตมาภาพได้นำมาฝากศรัทธาญาติโยมในต๋อนเมื่อเจ๊าวันนี้ ฉะนั้นหมู่เฮาต้านตังหลายในฐานะตี้เป๋นปุถุชนคนดี เฮาอาจจะเริ่มฝึกต๋นฝึกใจ๋หื้อเป๋นคนให้ ศึกษาเรียนรู้ที่จะปล่อยวาง คลายความยึดมั่นถือมั่นทีละน้อย นะ จ๋นกระทั่งเข้าใจ๋ว่า ความสุขที่แท้จริงนั้น ไม่ได้อยู่ที่การได้มา เนาะ แต่อยู่ตี้ก๋านหื้อ ก๋านเสียสละ และก็ก๋านปล่อยวาง อันนี้แหละศรัทธาญาติโยม คือเส้นตางแห่งก๋านพัฒนาจิตนะ ตี้จะนำไปสู่ความหลุดป๊นในตี้สุด เหมือนกับพระจริยาวัตรของพระเวสสันดรทุกประก๋าน ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ฟังธรรมะมาเถิงขนาดนี้ ก็คงจะระลึกนึกเถิงคุณงามความดี บารมี 10 ตั๊ดของพระเวสสันดร ซึ่งก็คือพระพุทธเจ้าของเฮานั่นเอง ตี้พระพุทธองค์มีมหาเมตตาและมหาปัญญาอันยิ่งใหญ่ ตี้จะมุ่งประโยชน์สุขแก่สรรพสัตว์ตังหลายอย่างแท้จริง บ่ใจ้แค่เพียงปัจจุบันภพนะ ศรัทธาญาติโยม แต่ตลอดเส้นทางจ๋นเถิงพระนิพพาน อันนี้ก็คือเนื้อหาสาระตังหมดตี้อาตมาภาพได้นำมาฝากหื้อกับศรัทธาญาติโยมในต๋อนเมื่อเจ๊าวันนี้ หวังว่าศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย คงนำไปพินิจพิจารณากึ๊ดผ่อ ว่ามันแต๊บ่แต๊กา ถูกต้องบ่ถูกต้องกา ใจ๊สติปัญญาของโยมป้อโยมแม่ตังหลาย พินิจพิจารณาไตร่ตรองผ่อเอาเน่อ นะ วิสัชนาธรรมบารมี 10 ตั๊ด ก็สมควรแก่เวลา ลำดับต่อไปเนาะ ก็จะได้เปิดสายหน้าไมค์ กับศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย ตี้สดับฮับฟังเนาะ อยู่ตางบ้านตางจอง เบอร์โทรศัพท์วัดหนองยาว 082 049 6971 ก็โทรมากั๋นได้เน่อ 082 049 6971 นะ โทรศัพท์มา โทรศัพท์มาเลยต๋อนนี้เนาะ มาส่งก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋นนะ ศรัทธาญาติโยม ตี้สำคัญตี้สุด จะได้พบปะนะ กั๋นตวยเนาะ ศรัทธาญาติโยมก็โทรกั๋นมาได้ อนุโมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กวัดหนองยาว ซึ่งก็มีหลายผู้หลายต้าน ก็มีโยมแม่เกษินีนะ โยมแม่อุ๊ยน้องแฮกเกอร์ บ้านป่างิ้ว โยมแม่สมศรีใจบุญนะ แล้วก็ปี้หนาน ไกรสิทธิ์กองแสน บ้านหนองยาวเฮานี่นะ แล้วก็มีโยมแม่กองคำทองคำ ศรัทธาบ้านสันสลีเนาะ แล้วก็มีโยมแม่อำพรกันทเมนะ แล้วก็มีโยมปี้ชนาภาศรีทา นะ ตี้ติดต๋าม ณ เวลานี้ ติดต๋ามแล้วก็จ้วยกั๋นแชร์ไปนักๆ หลายๆ ธรรมะดีๆ จาอี้ก็จะได้เถิงต๋าเถิงหูศรัทธาญาติโยมตี้อื่นๆ ก็จะได้ศึกษาเฮียนฮู้ไปตวย เหลือเวลาแหม 10 นาทีเน่อ ฟังจากตังใด เจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน ก็โทรกั๋นมาได้นะ 082 049 6971 โทรมา โทรมา สายแรกโทรมาละเด้อ เจริญปอน เจ้า ไหว้สาเจ้า โยมแม่จากตังใดหา ก็แม่อำพรเจ้า แม่อำพรเนาะ โอ้ แม่อำพรผ่อตึงเฟซแล้วก่ะ ชัดเจนก่อ เจ้า แม่ ตังเฟซ เจ้า เจ้า ชัดเจนกั๋นดีอะเจ้า เสียงชัดอยู่เนาะแม่อำพรเนาะ เจ้า ชัดจะดีเจ้า เออ ไปลืมเนาะ วันตี้อัน 12 13 นะ ไปแอ่ววัดตุ้งเศรษฐีเนาะ ใก้บ้านเฮานี่ อ๋อ วันพูกก็จะไปวัดสันขี้เหล็ก เปิ้นเยียะหยังเหรอ เออ สันขี้เหล็กนี่เปิ้นปอยหลวงก็หาเนาะ ปอยหลวง อ๋อ ปอยหลวง อ๋อ เยียะขนมไปเนาะเจ้า เออ ดี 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 เอาข้าวต้มขนมไปหื้อไปฮอมเปิ้น แล้วก็ไปลืมตุ้งเศรษฐีนะไอ้แม่เนาะ เนี่ย บ้านสันไฟไฮเฮาเนี่ย ใก้นี่บ่ดายนี่ เนาะ อ๋อ ผูกเป๋นขนมทองม้วนนั่นก่ะเจ้า เอาไปผูกอะ เออ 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 แป๋งนักๆ หลายๆ เนาะ เจ้า เอาละ 150 ถุงนั่น ต๋าม แบ่งกั๋นไปเนาะ เอาไปปอย เจ้า สันขี้เหล็กพ่อง เอาไปปอยอันตุ้งเศรษฐีพ่องอีกอะเนาะ ไปจ้วยเปิ้น เอาละ โมทนาแม่อำพรเน่อ สาธุ สาธุ เจ้า โทรมาตวย แล้วก็ผ่อตางเฟซตวย โอ้ ใจ๋บุญเน่อแม่อำพรนี่นะ โต๊ะ ไปปอยหลวงตี้ไหนบ่ปะ แม่อำพรนี่ตึงบ่มี เปิ้นเอาทองม้วนนี่ไปเป๋นโฮงตานนะ ตานข้าวตานน้ำนะ ได้เป๋นเศรษฐีเน่อ อ่ะ 0820496971 ตะกี้โทรมากำบ่ได้ อ่ะ เจริญปอน จากตังใดหา ศรีโพธารามเจ้า ศรีโพธารามบ้านโละเฮานี่เนาะ ใช่เจ้า สารภีนะเจ้า อ๋อ สารภีก็แม่ เจียงใหม่เนาะ เจ้า เจ้า สัญญาณชัดเจนก่อ ชัดเจนดีเจ้า ตังฟัง แม่ฟังตังใด อ๋อ แม่ ตึงสองอย่างเลยเจ้า อ๋อ ตึงเฟซตวย ตึงเฟซ ตึงวิทยุตวยเนาะ เจ้า โอ้ สัญญาณชัดเจนดีนะโยมแม่เนาะ เจ้า เจ้า เจ็ดหมื่นแล้วนะท่านประเทศเจ้า แม่น แม่นละ แม่นละ เอาละ เจ้า ติดต๋ามต่อไปนะโยมแม่เน่อ เจ้า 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 สาธุ เจ้า โมทนา อ่ะ แหมนึ่งสายโทรมาแล้ว เจริญปอน เจ้า ข้าพเจ้าเจ้า โยมแม่จากตังใด แม่โทรมาจากบ้านดินดำ ตำบลเจ็ดซ้อ อ๋อ บ้านแม่สวยเฮานี่ แม่สวยฝนตกก่อแม่ อำเภอเมืองปาน ลำปางหั้นนะเจ้า อ๋อ เมืองปานกา เจ้า ฝนตกก่อแม่ ฝนตกก่อตังปู๊น บ่ตกนะ หมดเมืดครึ้มๆ เนาะ เออ มันตั้งแต่สีครึ้มๆ แต่ก็นี่ตกมาสั่วเดียว สัก 10 นาที อ๋อ เอาละ หมอจุ่มหมอเย็นสักเล็กสักน้อย ใครฮ้อนได้สักเล็กสักน้อยก็เอากะเนาะ เออ เออ เอาละ โมทนาเน่อ สาธุ สาธุ สายต่อไปโทรมา นมัสการเจ้าพระอาจารย์ โยมแม่จากตังใด แม่ศรีวรรณ บ้านแหลมโต่ง ลำปางเจ้า ลำปางสัญญาณชัดเจนก่อโยมแม่ เจ้านี่ ชัดเจนดีเจ้า ฟัง ฟ้าฝนเป๋นใดฮ้องตังปู๊น ตกฮ้องก่อแม่ บ่ตกเลยเจ้า ฮ้อน เปิ้นว่าพายุจะเข้าวันนี้อี้นะ ระวังพ่องเน่อ แต่ว่าบ่ฮู้จะตกตี้ไหนพ่องอี้นะ เจ้า เอาละ โมทนา ติดตามตลอดเจ้า ติดตามกั๋นตลอด สาธุ ต่อไปแหมนึ่งสาย เจริญปอน เจ้า จากตังใด แม่แก้ว สิงห์แก้ว บ้านกาดโป ง ลืมกั๋นนะ ไม่ได้โทรหากั๋นนานแล้ว อ๋อ แม่แก้ว สิงห์แก้ว บ้านโป่งไหนแม่ ค่ะ บ้านกาดโป่งเจ้า กาดโป่ง จังหวัดไหน เจ้า อำเภอเมือง จังหวัดลำปาง โอ้ เจ้า อำเภอเมือง จังหวัดลำปาง เออ มันได้โทรหากั๋น เลยลืมกั๋นไปเนาะ เออ เลยลืมกั๋น บ่ลืมกั๋นเก่าแม่ มันกั๋นบ่มีเวลาเนาะ ฟังเหมือนกั๋น แล้วก็มันบ่ตัน มันได้โทร แม่น เจ้า มันเมินกับปะกั๋นแหเตื้อ บางครั้งก็กดบ่ตันเปิ้นเนาะ เจอกั๋นนั่นน่ะ เจอกั๋น เออ กดบ่ตัน โต้ มันใจ๋มาหื้อดีเนาะ วันนี้ก็สามครั้งแล้วนะ โอ้ คนเป๋นแนกดน่ะ เป๋นแนเอาตั้งแต่เจ๊าแล้วลูก เออ แนตั้งแต่เจ๊าแล้ว แม่น สามครั้ง แม่น แล้ว บ่ตันหมดแหละ เปิดสายกับ เจ้า ก็กดเข้ามาละ โด เปิ้นเก่งเนาะ เอาละ โมทนาโยมแม่เนาะ เจ้า ปะกั๋นแล้วเนาะ แม่เป๋นก๋ำลังใจ๋เน่อ เหมือนกั๋น เหมือนกั๋น จ้า สาธุ ต่อไปแหมนึ่งสาย เจริญปอน โอ้ สายใดดีนี่เดี๋ยวนี้ แหมนึ่งสาย เจริญปอน ฮับแล้วเน่อ ฮับแล้วเน่อ สาย ไม่บันทึกเสียงสายโทรนี้อีกต่อไป สาธุ ฮับแล้วเน่อ ฮับแล้วเน่อ ไอ้จ๋า โอ้ สาธุ ฟังอยู่เนาะ สัญญาณชัดเจนชัดแจ๋วเนาะ เจ้า ชัดเจนเลยเจ้า โมทนาตี้ติดต๋ามเน่อ เจ้า มาติดต๋ามตลอด ฮักษาสุขภาพเน่อแม่อุ๊ยเน่อ เจ้า สาธุ สาธุเจ้า แม่สวัสดี ต่อไปแหมนึ่งสาย เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า จากจังใดหา จากลำปางเจ้า โอ้ วันนี้ศรัทธาลำปางล้นหลามแต๊โล สัญญาณชัดเจนดีเนาะ ฟังขึ้นได้โยมแม่ ชัดเจนเจ้า เจ้า ชัดเจนเจ้า ชัดเจนชัดแจ๋วเนาะ เจ้า ฝนฟ้าเป๋นใดพ่องตางปู๊นโยมแม่ อากาศเป๋นใดพ่อง บ่ตกเลยเจ้า บ่ตกเจ้า อ๋อ ฝนบ่ตก อ้าว กลางวันก็ฮ้อนเจ้า พยา เจ้าก็เย็น พยากรณ์อากาศเปิ้นว่าอั้นเนาะ เปิ้นว่าพายุจะมาวันนี้ พายุบ่าเห็บซ้ำนะ พายุฤดูร้อนซ้ำนะ จะใดก็ฮักษาระแวดระวังพ่องเน่อ สาธุ โมทนา สาธุ สาธุเจ้า ต่อไปแหมนึ่งสาย เจริญปอน โอ้ 57 แล้ว ศรัทธาญาติโยม ต่อ นะ คงจะได้ขอตั๋วศรัทธาญาติโยมเนาะ ไปทำภาระหน้าตี้ต่อไป เอาละ วันนี้โมทนาศรัทธาญาติโยมตี้โทรมาทุกสาย และก็อนุโมทนาศรัทธาญาติโยมตี้ติดต๋ามตางเฟซ บางคนก็ติดต๋ามตางเฟซตวยนะ โทรศัพท์ตวยนี่ อันนี้เปิ้นฮ้องว่าใจ๋เถิงกั๋นแต๊นะ บางคนก็มาปะกั๋นตี้วัดนี่นะ ใค่หันแน่ต้านอาจ๋ารย์ว่าเป๋นยังไงวะ ตั๋วต่ำตั๋วสูงอยู่วะ ศรัทธาญาติโยม ก็มาปะกั๋นตี้วัดนะ บางคนไปกั๋นตี้หั้นตี้นี่ก็ โอ้ ก็ฮ่ายฮอม ก้าน้ำก้าไฟมานะ ก็บ่เป๋นหยังนะ ส่งตังจิตตังใจ๋มา เอาละ ศรัทธาญาติโยม ป้อแม่ปี้น้องตังหลาย อาตมาภาพก็คงจะนำรายก๋านมรดกธรรมกำเมืองของวัดหนองยาวเนาะ จากลาศรัทธาญาติโยมไปแต่เพียงแต่อี้ เสียงก็ยังบ่ฟื้นคืนเตื้อ ศรัทธาญาติโยมนะ ก็คงจะต้องรอแหมสักปุ้นอะ เป๋นเดือนปุ้นอะ เสียงจะปิ๊กมาอย่างเก่า บ่าเดี่ยวนี้ก็เสียงยังดูแหบแหบแห้งแห้งอยู่ เอาละ โมทนาเนอะ ทุกผู้ทุกท่าน ปะกั๋นใหม่วันเสาร์หน้าเนอะ เจริญปอน เจริญปอน